রেডি, দে। দে। না, আমার আরেকটা দুখ হয়। ভাই, নৌকা কি? সামনে দি। হ্যালো, আপনারা রোজা মাসর অনুভূতি কিতা? খুব ভালা। আপনারা সবরে আমার শিখাউরিয়া পারে শিখাইরাম। পারছইন না আপনি? তারা দুজন। সুমিন, সুমিন, সুমিন। ভাই, ভাই। ভাই, ভাই। আমি রেডি, আমি রেডি। সুমিন লো, ইনসার্ট নি। ইনসার্ট ছাড়া আর কিতা দিবা? ডায়লগও কর না। রেডি? অ্যাকশন। ইনসার্ট ছাড়া কিতা দিবা? ডায়লগ। না, ডায়লগ হে দিব, হে তো। আচ্ছা, তারা দুজন। তারা দুজন। তোমার ওই লগে আর আগু ডায়লগ দেওয়া না। আমি তো খেয়াল করাম না, এটা তো আমার কাছে মানে। খুব ইজি। খুব ইজি। তাহলে শরবত আর শুটকি বাদ নেই। না, শরবত পাইবা, যারা জমা দিছে শরবত পাইবা। ওই যে আমার, আর মাত্র মারবো তোরে বললাম। এলা ভাই লইলে হবে না। তোমাকে আমার জান দিবে। তোর দিন দুলালোটা হয়ে যাবে। একবার অন্য, ও তো। আপনার না তালা দেখা যায়। দো, দো, দো। দুলাল থাকতেন না। ও তো, তালা তুই তো ও না, এই, বাদ না, ও না। আগে লইলাম তার নয়। এনে হরাইছে, এনে হরা লাগছে না। এখন কিতা দো। দিমু, দিমু। ওই, ওই, ওই। অ্যাকশন। শব্দ, শব্দ। আল্লাহ, আল্লাহ, দেখেন, হে দে ডায়লগ। কান্দে বেঁধে হতে দিকে আমরা গরু তো কাম হবে না, কান্দে বেঁধে। ডায়লগ কে এদের বলে দিচ্ছেন সবাই। ওইলে দুলাভাই রে, তাই নইলে গাছ ভাঙ্গো, নি দাম দিয়ে রাখি নি। ভাঙ্গো নলাইতা, ওটা আলু হলাইতা, ধান হলাইতা। তিনটা বে, ভাই, ভাই। কিতা বাইগনি? এই, ওগুলো পারেন না। এই, ল। অনে এল যাইব 20টা। একটু ওটো। আমি কাটি। এখনো তোর অভ্যাস বদলিছে না। হ্যাঁ? কত অহংকার করবো তোর মাঝে। তুই তোর দুলাভাই লগে ওলা মাইনষে মাতে। তোর ডং কথা মাতে। না, এটা ডং কথা মাতে তো। কিয় ডং কথা? আবার, আবার, জামাতে দেখা তো। অ্যাকুরেট। ও বাবা। মাঝে মাঝে আপনারা সব তো দেখাই। আচ্ছা, এখন আমি কিতা কইলাম? আমরা পাঠাই। জাকির। সুন্দর লাগছে, পিট পাট লাগছে, এটা তো আরো ভালো লাগছে। ভাই, হামাই দিতে হবে, হামাই। ও দুইজনে একটু দেখ না। মারো, মারো। আচ্ছা। দেখ, তাহলে অ্যাকশন। বুঝছো নি কিতা কইছি? কিতা মাতো তুমি? বুঝাই না তো তুমি। ময়ূরর পেখম লাগাইলে কিতা ময়ূর অওয়া যায় নি? তুমি খালি পেন দেওয়ার কথা কইলা। তানরে পেন দেওয়া থাকি আমরা বাড়িত ওই জন্য জাকির ভাই আছে নাকি? তানরে পেন দিলে তান শুনলে তাতে আলাদা একটা মায়া লাগবো, ফিটফাট লাগবো। আর তানরে কিলা লাগবো জানো নি? আলুসা। বুঝছো? তানরে একটুকু সুন্দর লাগতো না, এক সুরত দেখো। কোনো ডাইস নাই শরীরো। কিতা বে সুমি? তোর খাইছলত কেন পাল্টাইছিস? কিতা আমার খাইছলত পাল্টাইতাম? এখনো তুই অহংকারী রইলি। দুলাভাইর লগে কিলাখান মাতা লাগে, এখনো জানো? তুই রকম করছিস। তুমি ফ্রেশ লাগাই দেয়। অইছে, অইছে। অত একবার ইয়া করে মাতা লাগতো না। আমার ফুড়ি কিতা মাতছে, আমার সেট লাগি গেছে গিয়া। ও জামা, ইনো ই বেটার লগে না মাততে রে বাবা, গরো রেস্ট নিবা, হেরান অই যাবে বেটার লগে। আমার সেট লাগি গেছে। শরীরও দরিয়া মাতবি না আমার জামাই, আমার জামাই শরীরও দরিও না তো। ধইরো না। এই, তুই বাইঙ্গনি কইলি না? বাইঙ্গনি কইছি তো। ওই আমার ভাই যে চেক করে আজকে গরিব। এরে বাইঙ্গনি, আমার জামাইর শরীরো হাত দিও। টাচ করিও না। আমি বাইঙ্গনি মানি। বাইঙ্গনি মানে কিতা বুঝলাম? খেত করে। বাইঙ্গনি দেখুন। বাইঙ্গনি, বাইঙ্গনি গুলো বিবা। তো কইলে কি তুই সে? কিতা রে, কিতা মানে? ওকে। বেসন, ও, আচ্ছা, আচ্ছা। ও, আচ্ছা, বাদে কইবা বলে, ভাই, আপনারা তো অইলা গিয়া বিজনেসম্যান। বিজনেসম্যান। মানে সবসময় সেন্ডুন বাইরা ফিটফাট থাকে। আচ্ছা, ঠিক আছে, এটা কোরবানি আইলে তো আমি বইতাম পারি। আমও লাগে। বাগানো প্রচুর গাছ। আমরা সাবা, এর দিক লাগাইছি তো। ও, তো আচ্ছা, আমরা বাড়িতে এখন যাই। যাই না, আমার বাড়িতে বাড়ি। বাবা। তো ইয়ো আর কি, গাছ জমি গেছে। পয়সা, পয়সা দেবো নে। যত দিন বুঝ নেই, যত দিন। তুলে দাও, তুলে দাও, তুলে দাও। আমরা তিনজন। আপনারা হাত টাচ করে দিলাম, আমরা টাচ আমরা তো টাচ করে দিলাম। এরে, ভাই সাহেব, ভাইয়া। এরে বাইঙ্গনি, আমার শরীরে তুমি টাচ করিও না। আর ধরো। ইয়ালা তুমি বুঝছো না, বাইগন চাষ করে তো তাই। সারাদিন খাইয়া। বাইগন বেচন বে, বেচন।